안녕하세요, 개굴TV입니다. 이번엔 제가 야간숲에 들어왔는데요. 제가 새로운 직업을 찾습니다. 바로 갬블러 도박꾼입니다. 지금 마침 3명이 차있네요. 조금 이따 들어가겠습니다. 들어가자. 뭐야, 이거 난리네. 네, 어쨌든 갬블러를 하면 상자가 업그레이드가 될 수도 있고 다운그레이드가 될 수도 있습니다. 예를 들어 쓰레기 상자에서 나오는 아이템이 막 금상자에서 나올 수도 있고 금상자에서 나오는 아이템이 쓰레기 상자에서 나올 수도 있어요. 그 상자가 다운그레이드 되면 안 좋은 거겠죠? 주사위가 굴려지는데 시작할 때는 뭐를 얻고 시작하기 때문에 저는 지금 좋은 자료를 가지고 시작하고 있죠. 맵을 일단 설치하도록 하겠습니다. 네 명이 남았네요. 네, 지금 불레벨을 올리고 있죠. 저를 올리고 있고 불레벨을 최소 2까지는 올려야 상자가 보이기 때문에 여기 텐트가 있네요. 바로 상자 까보도록 하겠습니다. 지금 주사위가 1이 나왔죠? 그럼 상자가 다운그레이드 된 겁니다. 쓰레기 상자에서 보다 안 좋은 건 없지만 좋은 건 안 나왔던 뜻이겠죠. 상자가 하나 더 있네요. 이런 곳에 상자 있는 건 처음 본다. 과연? 이번엔 업그레이드가 되었습니다. 붕대가 나왔죠. 상자가 하나 더 있네요. 농구장에는 무조건 거의 상자가 있습니다. 다운그레이드 씨앗 상자가 나왔네요. 제이스 잭이 나왔네. 권총 탄약 같은 건 꼭 가져가야 합니다. 판금은 쓰레기통에 가져가야 합니다. 안 가져갈래 그냥. 따로 뭐 있는 건 없죠. 선풍기 발견. 볼트도 가져. 왜 죽었냐? 그냥 붕대 있죠. 붕대 살려주도록 하겠습니다. 네, 지금 캠프파이어 쪽에서 죽은 것 같은데 밤이 다가오고 있습니다. 왜 죽은 거죠? 자살한 것 같은데. 일어나. 일단 스크랩 엄청 넣고 석탄도 넣고 벤치 업그레이드 안 되는군요. 일단 나무 좀 캡시다. 벤치를 업그레이드 했어. 뭔 소리야? 다친 사슴이에게 사면 되나? 손짓내가? 한번 해볼게, 조금 이따. 일단 나무 좀 가져. 아니, 야, 내 나무야. 일단 블레벨 3까지 올릴게요. 다친 사슴이 어딨냐? 다친 사슴이 어딨어? 다친 사슴이 여기 있나? 여기 있다. 아닌데? 어떻게 하는 거지? 그 소리 어떻게 하는 거지? 징그러운 소리. 여기에 박쥐 동굴 있습니다. 아마도 박쥐 같죠? 녹화한 날이 지금 토요일이거든요. 업데이트 되기 하루 전입니다. 아침이 되었습니다. 농구장도 발견. 아니! 루비 상자라니! 이럴 수가! 대박! 저 루비 상자 처음 까보거든요?
아니 대박. 가시가부 대박. 아니 블레벨이 3밖에 안 되는데 이게 나온다고? 아니 대박. 미쳤다. 와 루비 상자가 블레벨이 3밖에 안 되는데 뜨네요. 와 진짜 레전드다. 아 참고로 너무 좋아요. 너무 좋아. 참고로 근데 루비 상자에서는 주사위가 굴려지지 않습니다. 루비 상자에서 주사위가 1이 나면 너무 슬플 거 아니에요. 난 캠퍼로 가서 고철 좀 넣읍시다. 와 스피 팝신도 처음 얻어본다. 제가 초보라서 루비 상자도 한 번도 까본 적이 없고 반갑지만 요새도 한 번도 깨본 적이 없습니다. 아 배고파? 그러면은 근처에 벨이 있나? 일단 손자는 챙기고 선풍기 챙기고 이 근처에 벨이 벨이 저기 있다. 일단 라디오 챙기고 벨이 달다. 벨이 자 저기 텐트가 하나 있네요. 연료 캐니스터 발견. 오 아니 금상자. 오늘 운이 왜 이렇지? 제발 업그레이드 돼서 강력한 도끼 나와라. 뭐 괜찮아요 총. 근데 오늘 운빨 레전드다. 여기 있는 사과랑 당근 내가 다 먹을 거야. 사과, 당근, 사과, 당근. 오케이. 씨앗은 일단 심어줄게요. 늑대야! 일로 와봐. 나랑 붙자. 늑대야 나랑 붙자. 왜 한 방이야? 헤드샷! 오케이. 가죽 나왔다. 계속 헤드샷으로 공격해주겠습니다. 늑대야 일로 와봐. 늑대야 죽어. 너도 일로 와봐. 헤드샷으로 한 방에 죽어. 오케이. 열쇠 나왔죠. 자 아이 구하러 가봅시다. 첫 번째 아이는 세바 되게 쉽게 구할 수 있습니다. 잠깐 일단은 가방에 넣고 상자 까보겠습니다. 여기서 업그레이드 돼서 좋은 거 나왔으면 좋겠다. 좋은 도끼라도. 아니 무슨 석탄이 여기서 나와. 일단은 캠파이로 가겠습니다. 아이쿠 왜 일단 다 갈아버려. 잠깐 늑대가 죽은 내 거야. 오케이 아이쿠 줘. 태양 다이얼은 깔아야겠죠. 해시계 설치 완료. 맵이 아직 잘 밝혀지지 않는 곳으로 가보겠습니다. 석탄은 가져갈게요. 볼트는 쓰레기니까. 파밍은 연료 우선입니다 보통. 나침반? 여기 근처에 나무집이 있다는데. 저기 사다리가 있는데? 여기 있다. 여기 아니다. 반대로 가겠습니다. 여기서 제발 좋은 거 나와라. 좋은 도끼라고 나와라. 자, 지금 낡은 도끼거든. 창이라니. 대박. 선풍기 가져가고. 여기 또 뭐가 없죠? 나무다. 내가 가져가야겠다. 나무를 찍고 그딴 걸 왜 설치하냐고! 석탄, 베리, 먹어. 자, 일단. 아야! 그딴 거 좀 설치하지 마라.
레벨 4가 되었죠. 침대에 설치 못하네. 맵에 꽃이 자랐어요. 위쪽으로 가볼게요. 이제 블레벨 4가 되었으니까 알파 늑대가 등장할 겁니다. 맵 끝쪽으로 가면 이제 툭하면 배고프대 저거. 얘는 또 왜 죽었어? 나 신도들 이 늑대야. 생고기 좀 먹어야겠다. 그 세방 먹기 전에 고기를 어떻게 끓이냐. 일로 신도야. 잠깐만 늑대야 니가 왜 맞아? 신도야 잘 죽어. 뭐야 이거? 여기 꼈어. 여기 꼈어 이거. 여기 무빙. 한 대도 못 맞춰. 이런 거는 연료로 가져가야 합니다. 시체. 업그레이드도 강력한 도끼 나오면 좋겠다. 낚싯대나 나와. 언커버라니. 그건 나도 알아. 케이크라니. 마침 체력도 없었는데 잘 됐네요. 심지어 배고프기도 했고 케이크 먹었어. 나무집 발견. 자, 어디로 올라가야 되는지 확인하고 빠르게 올라갈게요. 잠깐만, 나 피가 없는데. 제발 업그레이드 더 강력한 도끼 나와. 제발. 손전등이 나왔습니다. 나쁘지 않아요. 석탄. 건조탄약 발견. 일단 조심조심해서 내려갈게요. 여기야. 와, 늑대들 너무 많네. 뛰어! 겁나 아파. 야야야야야야. 야야야, 붕대도 없어. 야야야. 빨리 캠프하러 가야 돼. 농장 발견. 한번 농장에 갈 시간 없죠? 타이어잖아. 아니. 늑대들로 생고기. 당근이다. 당근. 베리다. 베리. 안 오네요. 일단은 피가 너무 없기 때문에 캠퍼로 가서 회복 좀 하겠습니다. 야, 이거 난리 났네, 이거. 넣어. 네, 이제 아침이 되었습니다. 네, 이렇게 잠만요. 알파 늑대잖아. 내가 한번 창으로 붙죠? 죽고. 늑대를 피해서 조심히 가야 될 것 같아요. 연료 캐니스터랑 소총탄. 아니, 야! 잠깐만! 잠깐만. 소총탄약 있죠? 헤드샷. 죽어, 일단. 이렇게 한 대 더. 오케이. 가죽이 나왔더라면 더 좋았을 테지만 가죽은 나오지 않았습니다. 야야야. 나 상점 편하게 이렇게 해줘라. 자, 일단 상자에서 업그레이드 강력한 도끼 나오면 좋겠네. 몇 번 기억했겠지. 대박! 미쳤다. 벌목 좀 해볼까요? 붕대가 나왔네요. 이건 또 검정개가 저거 진짜? 붕대만 가져가자, 이 녀석아. 강력한 도끼라니. 정말 대박입니다. 소총으로 혼내주고 싶지만 피가 남지 않았어요. 일단 강력한 도끼는 작은 나무가 한 방이기 때문에
아주 쉽게 벌목을 할 수 있습니다. 벌목. 강력한 도끼는 정말 얻기 어려운데 제가 운이 좋게 도박꾼 클래스로 얻었네요. 강력한 도끼로 제가 어떤 활약을 할지는 2화에서 이어집니다. 어우 좀 비난이래. 어쨌든 개빠.